또 시작을 할 건데요. 혹시 좌석이 좀 불편하신 분 계시면 얘기해 주세요. 혹시 뭐 쿠션이 좀 더 필요하다거나 저희가 남는 그 담요 같은 게 있어서 담요를 좀 드릴 수 있거든요. 그래서 저희가 이제 좌석이 딱 아주 편한 좌석은 아니어서 일단 양해를 좀 부탁드리겠습니다. 네. 그리고 이렇게 좀 그 의자를 지금 이대로 안 앉으셔도 돼요. 이렇게 움직이셔도 돼요. 이렇게 앞사람 피해서. 아까 보니까 굉장히 이렇게 보시고 계셔가지고 제가 더 죄송하더라고요. 의자를 좀 이렇게 좌우로 비틀게 앉으셔도 됩니다. 예. 편하게 의자 앉으셔도 되니까. 예. 다음 무대는 오늘 좀 특별한 게스트를 한 분 모셨어요. 그래서 이분은 아카펠라는 아니고요. 예. 그리고 지금 저랑 같이 계속 지금 이벤트를 도와주고 계시는 저희 두잇 아카펠라 매니저님의 특별한 무대를 잠깐 갖도록 하겠습니다. 예. 매니저님을 일단 모실게요. 박수 부탁드리겠습니다. 어서오세요. 아마 이분이 매니저님들 뭐 아무도 모르셨겠지만 뭐 인사 한번 해주시죠. 네, 안녕하세요. 저는 두잇 아카펠라의 매니저 이숙이라고 합니다. 네. 저러면서 이렇게 이곳을 도와서 굉장히 도와주고 계시고, 사실 이제 원래 직업은 매니저가 직업은 당연히 아니고요. 저희 이 두잇 아카펠라가 매일같이 공연이 있는 게 아니어서 지금은 계속 이렇게 문의 전화가 오세요. 오늘 공연이 있나요? 하고 이렇게 연락을 주시는데, 안타깝게도 지금은 한 달에 한 번 저희가 월간 공연으로 이렇게 진행이 되고 있어요. 그러니까 이유가 정말 단순하게 국내에 이렇게 활동하고 있는 아카펠라 그룹이 많지가 않습니다. 그래서 매일같이 공연을 유지하기가 좀 현실적으로 좀 어려워서 그래도 한 달에 한 번이라도 좀 명맥을 이어보자 해서 저희가 월간 공연으로 하고 있는데, 정말 너무 다행스러운 건 이게 좀 자리를 잘 잡아서 저희가 네이버 콘서트 순위에도 꽤 올라 있더라고요. 그 대형 콘서트들 사이에 저희가 끼어 있어요. 그래서 이게 왜 여기 들어있지라는 생각이 들 정도로 막 무슨 싸이 콘서트, 김범수 콘서트 사이에 저희가 들어있어가지고 되게 당황스러운 경험을 좀 했는데, 어쨌거나 대한민국 그 아카펠라의 어떤 그 성지로서 이렇게 꾸준히 명맥을 이어갈 수 있게끔 도와주고 계시고 있고, 이분의 실제 직업은 치과 의생사세요. 그래서 강남에서 지금 그 취생사 일을 하고 계시면서 저희를 도와주고 계십니다. 오늘 그래도 이왕이면 뒤에 이제 스텝일보다도 노래를 또 좀 잘 하시는 분이라서 특별히 제가 좀 부탁을 드렸습니다. 한 곡 좀 부탁드려도 되겠죠? 어떤 노래인지 소개해 주시죠. 크리스마스니까 캐롤을 한 곡 준비를 했어요. 그래서 뭐지? 제목이 중요한가요? 화이트 크리스마스. 굉장히 어려운 이름이었네요. 화이트 크리스마스. 자, 이거 피아노 덮개를 제가 목에 좀 제가 좀 옆에서 좀 도와드릴게요. 박수 좀 부탁드립니다. 괜찮아요. 전 웃기로 나온 거니까 신경 쓰지 마시고 노래해 주시면 돼요. Just like the walls
잘했죠. 예, 감사합니다. 박수, 다시 한번 박수 부탁드릴게요. 제가 사실 좀 더 웃기려고 했는데 방해될 것 같아가지고 못 웃기겠더라고요. 예. 감사합니다. 이렇게 해서 저희가 특별한 무대 한번 해봤고 다시 준비해 주신 매니저님 바로 이어서 선물 마저 다 드릴게요. 요 가방 드리고 갈게요. 가방. 요거 필요하신 분 손 들어보세요. 필요하신 분. 제가 갖는 걸로 하겠습니다. 예. 바로 다음 분을 진짜 아무도 필요 없으신 거예요? 진짜요? 좀 그런데? 그러면 어떡하지? 진짜 필요한 분이 안 계신 거예요? 그래도 퀴즈 한번 갈게요. 예. 매니저님 마지막 퀴즈 문제 부탁드리겠습니다. 몇 년도 한번 가볼까요? 혹시 자신 있는 연도 얘기해 주세요. 88년이요? 1988년. 그래 한번 가봅시다. 1988년도에 무슨 노래가 유행하고 있었는지 한번 가볼게요. 1988년도의 인기입니다. 아시는 분 손들어주세요. 없으세요? 조금만 더 길게. 모르겠네요. 제가 88년도에 중학생이었는데 다시 손 드셨어요. 예. 네? 해화동? 해화동? 예, 아니래요. 예. 손 드셨어요. 예, 손 드시면 돼요. 남자요. 돌고 아니야? 돌고 정답입니다. 이걸 어떻게 하셨죠? 지금 맞추고도 본인이 되게 민망해하고 계세요. 지금. 정답 어떻게 알고 계신지 제가 확인하고 선물을 드리도록 하겠습니다. 예. 이 노래를 어떻게 하세요? 윤도현이 그런 노래를 좋아해가지고 원곡을. 윤도현 씨 버전을 좋아하다가 원곡을 찾아 들었던 이게 전인권 그렇고 들국화. 예, 알겠습니다. 선물로 드리겠습니다. 예. 대표 필요 없으시면 반납하고 가세요. 자, 이제 마지막 그룹을 소개하겠습니다. 이 그룹 저희 우리나라에서 활동하는 그룹이 이렇게 프로로 활동하는 그룹이 많지 않아요. 제가 알고 있는 그 국내 그룹 중에서 실력으로서는 단연 거의 최고라고 보셔도 돼요. 왜냐하면 이 그룹에는요 대학교에서 아카펠라를 가르치는 교수님이 2분 계세요. 네, 이 그룹 안에. 그러니까 대한민국에서 실력으로 이 그룹을 따라갈 수가 없어요. 교수님들이 모여있는 그룹이기 때문에. 그래서 뒤에 우리 오늘 출연했던 팀들도 이 그룹의 공연을 보시면서 뭔가 학습하는 자세로 공연을 봐주시면 감사하겠습니다. 그룹명은 리얼 보이스라는 그룹이에요. 어떤 무대를 보여주실지 여러분의 뜨거운 박수로 모셔보도록 하겠습니다. 아카펠라 그룹 리얼 보이스입니다. 셋. 잠시만요. 마이크 확인 좀 할게요. 네. 됐네요. 다시 한번 박수 부탁드리겠습니다. Real voice, real voice, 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 voice. Real voice, real voice, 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 voice. It's real. It's real. It's real. Only seems only made out of all human 네, 안녕하세요. 정식으로 정식으로 인사드리겠습니다. 아카펠라 그룹 리얼 보이스입니다.
저희는 사장님 인터뷰 없는 거예요. 되게 당황스러운데 사장님이 안 이들이 알아서 해야 나오니까 뭐 해야 되지? 알아준다는 거죠. 네. 대세면 나갈게요. 저기 뭐 저희 소개를 간단하게 앞에서 다 해주셔가지고 교수님이 두 분이나 계신다는 이런 말도 안 되는 부담을 어깨에 얹어주셔서 네, 너무 말하지 말라고 자꾸 끄시는 건가요? 네, 알겠습니다. 교수님이 누군지 얘기하지 말아주세요 아직. 네, 한번 맞춰보세요. 누가 누구신지. 그리고 저희가 사실 이 아빠를 아빠 처음 생겼을 때도 무대에 많이 쓰고 막 그랬었죠? 네. 네, 사장님. 절 보면서 아빠라고 하지 마세요. 아카펠라바의 줄임말입니다. 여러분 오해하시면 뒤에 A바 아카펠라바를 사실은 제가 저기 김승태 씨랑 같이 예전에 처음에 만들었었어요. 그래갖고 시작을 했었고 저희 부부 아닙니다 여러분. 기분 나빠요. 네. 지금은 이제 제가 빠지고 김승태 씨가 계속 해주시고 계신데 그래서 좀 감회가 새로워요. 여기에 와서 저희가 공연을 하는 게 되게 새롭고 저희 멤버들 하나하나도 그 리얼보이스가 만들어진 지는 5년 정도 됐는데 사실 다들 경력이나 아카펠라 경력은 20대 초반부터 했죠. 다들. 얼마 안 되네요, 그러면? 네, 그렇죠. 네, 우리가 잘 보니까. 네. 네, 얼마 안 됐어요. 네, 그렇습니다. 네. 그래서 다 아카펠라를 다 오랫동안 해왔던 친구들끼리 이렇게 결성을 해갖고 나름 프로를 지향하는 그룹을 하고 있는데요. 그 마지막 순서가 되게 부담스럽긴 해요, 저희가. 맞아요. 네. 오늘 좀 저희가 좀 감기 환자들도 많고 그래서 네, 그래도 최선을 다해서 공연을 해보도록 하겠습니다. 같이 여러분들 박수도 많이 쳐주시고 호응 많이 해주시면 저희가 좀 힘내서 더 열심히 해볼 테니까 네, 다음 노래는 저희도 캐롤을 좀 준비를 해봤는데요. 좀 조용한 캐롤이죠. 오 홀리 나잇 다들 아세요? 네. 다 아시네요. 네. 네, 아시면 뭐 따라 부르셔도 괜찮고요. 네. 네. 오 홀리 나잇 네, 박수와 함께 들려드리겠습니다. The stars are brightly shining. It is the night over dear Savior's birth. Long lay the sin and never pining till he appeared and the soul fed his word. The thrill of the very world rejoicing for yonder great, a new and glorious morn. Oh, fall on your knees. Oh, hear the angel voices on night divine. Oh, night when Christ was born. Holy night, oh night divine, oh holy night, oh night divine. The thrill of war, the weary world
어울려야죠. 그죠? 네. 어울려. 곡이 그러니까 어쩔 수 없지만 저희가 상당히 뭐 댄스를 지향하는 그런 아카펠라 팀을 하려고 노력을 했는데 다들 몸이 좀- 20대부터 시작을 해서 몇 년 안 지나서 아직 몸이 좀 뻣뻣해요. 댄스는 힘들고 교수님도 두 분이나 계시기 때문에 혹시나 학생들이 보면 되게 민망하잖아요. 교수님 옆에서 막 이러고 있습니다. 죄송합니다. 네, 그래서 경건한 곡도 있고 뭐 좀 밝은 곡도 있고 어두운 곡도 있으니까 뭐 나름대로 좀 잘 즐겨 주셨으면 좋겠습니다. 다음 노래 할까요? 커플들 좋습니다. 네. 아니 여기 커플 분이시랑 어디 가셨어? 아버님 어디 가시죠? 네. 네, 저희 베이스가 좀 진행병이 있어요. 네. 아, 어디서 많이 보신 네, 것 마이크 같지 꺼주세요. 않아요, 이분? 네. 아, 저희 베이스가 사실은 저기 아나운서 출신이에요, 실제로. 네. 어디서 방송도 오래 했었고 그래서 저희 멘트를 담당하고 있습니다. 네. 목소리도 멋있죠? 네. 박수 한번 주세요. 네. 감사합니다. 네. 다음 노래는 저희가 팝송을 하나 준비를 했는데요. 그 혹시 좀 옛날 팝송이긴 한데 비지스라고 아세요? 비지스 맞죠? 네, 비지스. 예, 비지스의 How 비지. Deep Is How Deep Is Your Love라는 곡이에요. 아마 들어보시면 다들 이 노래 그래도 워낙 명곡이라서 잘 아실 것 같습니다. 네, 저희 김혜능 씨가 편곡하셨는데요. 네, 저희 테너이지. 저 말인가요? 네, How Deep Is Your Love 들려드리겠습니다. 박수 주세요. I know you're lost in the morning sun. I feel you touch me in the pouring rain. And the moment that you wander far from me, I wanna feel you in my arms again. You come to me on a summer breeze, keep you warm in your love, then you softly leave. And it's me you need to show how you need your Need your love, how deep need your love, how you need to love. Cause you're living in a world of first, breaking us down. When they all should let us be, we belong to you and me. I believe in you know the door to my very soul. You're the light in my deepest, darkest soul. You're my savior when I fall. And you may not think I care for you, when you know down inside that I really do. And it's me you need to show how deep is your love, how deep is your love. Cause you're living in a world of first, breaking us down. When they all should let us be, we belong to you and me. I believe in you, goodbye. You're the light in my deepest, darkest soul. And you may not think I care for you, and you know down inside that I really do. And it's me you need to show how deep is your love. How deep is your love? Tell me how deep is your love, How deep is your love? Show me your love. 네.
감사합니다. 아, 제가 평소보는데 제가 막 틀렸어요. 틀렸는지 아무도 몰라요. 네, 어떠세요? 좋았나요? 네, 감사합니다. 감사합니다. 저희가 좀 곡을 저기 말주변이 없기도 해서 곡을 좀 많이 준비했죠 오늘 좀 시간이 되나요? 근데 너무 많아요. 너무 길어질 것 같아서 좀 걱정이긴 한데 안 된다고요? 우리 아까 부른 곡 소개도 좀 하고 그럼 어떨까요? 네? 아까 부른 곡 소개. 아까 부른 네. 어떤 곡이요? 우리 첫 곡은 이제 로고송 저희 아, 팀 맞다. 로고송이었고 그리고 두 번째로 부른 곡은 엔싱크라고 혹시 아세요? 네. 엔싱크. 저희는 최신곡이라고 준비한 건데 한 15년 됐더라고요. 엔싱크의 오홀리나잇이라는 곡이었어요. 그리고 세 번째로 부른 게 지금 How Deep Is How Deep Your Is Your Love. 네. 비지스 이분들은 한 30년 된. 네, 뭔가 추억 여행으로 온 것 같아요 지금. 나름 최신곡들이에요. 저희한테 굉장히 최신곡인데 네 그렇습니다. 그 다음 곡도 또 최신곡이죠. 최신 캐롤 네 레스트 크리스마스라고. 네, 이분 만드신 분이 돌아가셨더라고요. 그죠, 수고하셨네요. 마이클 형님, 네, 저희 생각해요. 웸 시절에 부르신 네, 웸 그 조심 노래죠. 마이클. 이 노래는 근데 워낙 유명한 캐롤이라서 다들 아실 것 같아요. 왜 마세요, 근데? 웸 아, 몰라요, 나오잖아요. 웸 몰라도 레스트 크리스마스는 다 아시죠? 그럼요, 이 예, 노래. 예. 네. 네. 네, 그러면은 저희 바리톤 그래도 저희 팀의 막내입니다. 네, 가장 젊은 피. 네, 박수 받는 분인가요? 네, 저희 팀. 네가 어디 가서 막내라 소리 그러니까요. 저희 막내인 김슬기 군의 솔로로 한번 진짜 멋있어요. 목소리가 너무 좋거든요. 슬기 씨가 네, 레스트 크리스마스 들려드리겠습니다. 박수 주세요. 네, 오늘 여자친구도 와 있죠 여기. 그 얘기를 왜 하시죠? 이 노래는 그 연인이 헤어졌다는 노래거든요. 네, 더 감미롭게 최대한 감미롭게 불러주세요. 네. 갈게요. Last Christmas I gave you my heart. 네, 잠시만요. 저 지금 뭔가 마이크를 이상했어요. 조금. 지금 충격받았잖아요. 예. 박수 한번 다시 부탁드립니다. 그 남편 배터리 교체가 좀 필요할 것 같습니다. 그런가요? 혹시 네. 잠깐만 지금 잠깐만 쉬십시오. 예. 만담을 더 해야 사장님 되겠죠. 좀 나와주세요. 아니 제가 이 노래 끝나고 나가려고 했던 건데 아, 네네. 예. 아카펠라를 어떻게 알고 여기 오시게 된 건가요, 혹시? 너무 신기했어요. 네, 만성이라고 그러니까. 해서 저희를 알고 오신 건 아닌 것 같아요. 솔직하게 말씀드리면요, 이 듀잇 아카펠라라는 바가 여기가 아니라 저쪽 어디죠? 해화역 몇 번 출구였죠? 1번 출. 네, 일본 1번 출구에 출구 있었어요. 미스터 피자 옆골목으로 들어가면은 안쪽에서 바로 3층에 네, 1층에서 보면 절대 안 보이는 3층으로 이렇게 돌려봐야 되는 그런 위치에 있었는데 그때 공연할 나이가 나오잖아. 자, 그때 공연할 때 용이 한 3분의 2 정도 들어가면 꽉 찬 사이즈였어요. 근데 그때는 나름 아카펠라의 전성기다 해가지고 막 많은 분들이 으쌰으쌰 했는데 어느 순간부터 아카펠라가 훅 사그라들면서 듀잇 아카펠라가 이제 하락세에 접어들다가 미안해요. 저희 역사를 얘기해 주시면 미안해요. 감사합니다. 그러다가 이제 다시 저 오늘 보고 상당히 좀 놀랐어요. 여기에 공연을 한 게 한 2년 전인가 그랬었고요. 얼마 했었죠? 저희는 그냥 그야말로 노래가 좋아서 지금까지 계속 아카펠라 명목을 이어오는 사람들인데 많은 분들이 오셔서 앉아 계신 걸 보고 깜짝 놀랐습니다. 그래서 혹시 김승태 사장님의 인맥을 동원하신 건가라는 상상. 다 제 지인들이세요. 제가 이렇게 돈이 많아요. 일단 끝나고 돈 받아가세요. 네. 자, 끝나셨어요? 배터리 다 갈았어요? 네. 하시죠. 제가 중간에 나오려 하다가 워낙 또 진행을 잘하시는 분이 계셔서 굳이 제가 또 안 나와도 될 것 같아서 저분 여러분들 지금도 TV 나오시고 계시잖아요, 그죠? 어딘지 아직 말씀 안 드렸죠. 예. 그 잠시 지금은 주문한 시간 아니시고요. 3초만 남겨주시면 저희가 해드릴게요. 결정적인 힌트를 080-000-8080 네, 전화로 기다리겠습니다. 오셨구나. 홈쇼핑에 나오고 계신 분이세요. 예.
네, 잠시 후에 제가 한 번 더 소개를 드리겠습니다. 근데 여기서 제가 이제 교수분이 누군가를 맞추려고 했었는데 이미 한 분이 탈락을 하셨어요. 그래서 네, 저분은 아닙니다. 저분은 지금 홈쇼핑 진행하고 아니 있습니다. 홈쇼핑에도 교수님 계세요. 그렇군요. 네, 그럼요. 그러면 다시 갑시다. 네. 못 들은 걸로 하고 저분들 일단 후보에 다시 넣겠습니다. 예. 어쨌거나 지금은 물건을 파는 게 아닙니다, 여러분. 예. 자, 다음 곡을 그럼 가겠습니다. 레스 크리스마스를 듣고 제가 다시 나올게요. 박수로 청해드리겠습니다. Last Christmas I gave you my heart, but the very next day you gave it away. This year to save me from tears, I gave it to someone special. Last Christmas I gave you my heart, but the very next day you gave it away. This year to save me from tears, I give it to someone special. Once bitten and twice shy, I keep my distance and you still catch my eye. Tell me baby, do you recognize me? Oh, what is feeling? It doesn't surprise me. Happy Christmas, I'll wrap it up inside it. We don't know, saying I love you, I made it. Now I know what a fool I've been. But if you kiss me now, you never fool me again. Last Christmas, I gave you my heart, but the very next day, you gave it away. This year, to save me from tears, I give it to someone special. Last Christmas, never thought again. The face of the lover with a fight in his heart. Man undercover, but you taught me to play around. Now I find you love and call me again. Ooh, last Christmas I gave you my heart, but the very next day you gave it away. This year to save me from tears, I'll give it to someone special. Last Christmas I gave you my heart, but the very next day you gave it away. This year to save me from tears, I give it to someone special. Last Christmas. 사랑합니다. 뭐야? 누구를? 이별의 노래를 했잖아요. 네. 어디 계세요? 어디 계세요? 저희 맨 뒤에 계십니다. 숨어 계시죠? 네. 네. 굳이 얘기하지 마세요. 예. 네. 또 그 틈새를 또 원래 예정에 있던 거예요. 갑자기 생각나서. 갑자기 생각나서. 네. 야, 사랑꾼이시네. 원래 프로는 그러는 겁니다. 자 이제 이렇게 제가 나왔으니까 멤버 소개를 겸해서 교수님을 찾아드리도록 하겠습니다. 예. 그 우리 지금 유명 또 홈쇼핑 그 아나운서 우리 이 소개를 직접 해주시죠. 예. 어떤 프로에 또 나오고 계신지도. 네, 한번. 저희 일단 여긴 리얼 보이스니까 리얼 보이스에서 베이스를 맡고 있습니다. 네, 저희 이름은 허재입니다. 네, 안녕하세요. 아저씨 지금 어느 프로 또 진행하고 계신지. 예. 지금 CJ 오쇼핑에서 올해로 11년째. 벌써 그렇게 됐어요. 네, 그 전에는 SBS 모닝와이드에서 5년 반.
그 전에는 또 교통방송에서 1년, 또 그 전에는 또 MBC 뉴스투데이에서 1년. 이 친구가 재능은 있는데 말이 이렇게 많지 않았었거든요. 근데 홈쇼핑에 간 이후로 굉장히 말이 많아졌어요. 그래서 약간 직업병 같아요. 그죠? 네. 어떻게 해요? 이게 이제 밥줄인데. 그렇죠. 이게 홈쇼핑의 특징상 이게 쉬면 안 되니까. 그렇죠. 그럼요. 계속해서. 요즘 어떤 제품, 최근에 어떤 제품 하셨어요? 최근엔 잠깐 쉬고 있고요. 네네. 지금 이제 스피치 학원 원장을 하고 있습니다. 네. 이야. 혹시 회사에서 프레젠테이션 잘 안 된다, 발표가 잘 안 된다라는 분들은 맛있는 스피치로 찾아오시면 오늘 공연 보셨다는 분들은 제가 20% DC해 드립니다. 각자 영업을 하세요. 매진 입막 이야. 많이 찾아주세요. 예. 그 이름을 아셔야죠. 학원 이름을. 맛있는 스피치. 뭐라고요? 맛있는? 네, 맛있어요. 저 순간 먹는 건 줄 알고 지금 그게 이름이었구나. 맛있는 스피치. 알겠습니다. 자, 다음 분 소개해 드릴게요. 예. 안녕하세요. 저는 리얼보이스에서 일토를 맡고 있는 장은정이라고 합니다. 네. 은정양 되게 오랜만이에요. 저랑 같이 아카펠라 그룹을 했었어요. 국내 최초로 트로트 아카펠라 그룹을 했었어요. 그게 벌써 몇 년 전인데. 그때 막 춤도 추고 그랬던 것 같은데. 그렇죠. 그때 굉장히 노래 잘했던 친구, 지금도 물론 잘하지만. 우리 댄스 그룹으로 다시 거듭나셔야 돼요. 근데 지금 은정양이 굉장히 오랜만에 무대에 다시 섰는데 이유가 아이를 키우느라고. 지금 아이가 몇 명이죠? 한 명인가요? 한 명 키우느라고. 예. 굉장히 오랜만에 또 다시 컴백은 사실 한 지쯤 됐는데 저희가 좀 오랜만에 만났어요. 그리고 다음 외국에 계셔서 또 그것 때문에 또 그랬고요. 예. 마이크 대고 얘기해도 돼요. 예. 미국에 제가 미국에 7년을 있어가지고 그 유명한 버클리를. 버클. 혹시 LA 분하고 통화되세요? 통화한다. 지금 두 분이. 저 다닐 때 서문탁 씨 저희 학교 오셔가지고 아니 LA 분하고 얘기가 되냐고요. 서문탁 씨 말고. 네, 인사 좀 하세요. 예. 네. 감사합니다. 아는 영어 해주셔서. 예. 자, 다음 분 또 소개해 주시죠. 우리 사랑꾼 소개요. 네, 리얼보이스 바리톤 김슬기입니다. 반갑습니다. 승희 씨 사귄 지 얼마나 되셨어요? 1년 반 정도. 1년 반. 네. 그러면 이거 두 번째 크리스마스인가요? 두 분이 맞이할? 그렇죠. 그렇죠. 예. 네. 그거 한참 생각을 하고 있어요. 1년 반이라며. 예. 알겠습니다. 계속해서 네, 예쁜 사랑 하겠습니다. 예. 내가 이렇게 낯간지럽지. 우리 우현 씨 소개해 주시죠. 예. 네, 안녕하세요. 저는 리얼보이스에서 리더와 소프라노를 맡고 있는 이무연입니다. 반갑습니다. 네. 아까 말씀드렸죠. 저랑 같이 이 아카펠라 바를 16년 전에 처음에 만들었어요. 그래서 그때 이제 같이 하다가 이제 지금은 각자 활동을 하고 있는데 뭐 거의 역사세요. 이분이 바로 그 키싱을 만드신 분이세요. 예, 그 아까 동호회 처음에 만드신 분. 예. 그 얘기 좀 잠깐 해주세요. 어머님, 키싱 어머님. 아니, 자꾸 아카펠라 키싱 친구들이나 사람들이 저보고 자꾸 아카펠라계 삼엽충이라고. 삼엽충, 시조새, 삼엽충. 아니, 좀 슬퍼요. 그래갖고. 네네. 네네. 그렇고요. 네, 뭐 아카펠라를 너무 좋아해요. 그래서 하다 보니까 진짜 20 몇 년째 하고 있네요. 맞죠. 20년이 넘게 하고 있는데. 제가 유치원 때부터 해서. 굉장히 오래된 개그지요. 예, 알겠습니다. 예. 하여튼 굉장한 분이세요. 제가 대한민국에서 아카펠라에 대한 열정은 거의 탑이 아닐까 싶어요. 일단 이무현 씨 소프라노시고요. 다음 우리 형님. 예. 네, 리얼보이스에서 테너 맡고 있는 김혜능이라고 합니다. 네. 야, 제 옆에 이분 프로필도 어마어마하신 분인데 일단 하나만 얘기해 드릴게요. 유재하가요제 대상 출신이세요. 네. 저랑 이렇게 20년 된 얘기. 예, 저랑 어쩌 이렇게 같이 있을 레벨의 분이 아니세요. 굉장한 분이신데 어쨌거나 여기까지 하고 교수님 두 분을 찾아보겠습니다. 예. 사실은 근데 3명이에요. 세 분이세요? 네네. 그럼 저는 한 분은 몰랐어요. 예. 그럼 세 분. 아닌 사람 찾아야 돼요. 그래요? 아닌 사람 찾는 게 더 빨라요? 쟤는 일단 쟤 아닌 것 같은데? 왜? 길 수도 있죠. 네. 그런가요? 그러면 길 수도 있고 기어갈 수도 있죠. 자 맞춰보겠습니다. 세 분 다 맞추면 제가 선물 다 드리겠습니다. 예. 도전 누구 있으세요? 도전 도전. 네. 누구 세 분 다? 세 분 다 찾아보겠답니다. 예.
어디 두 분이요? 저쪽 끝에 두 분하고 네. 여자분까지 이렇게 해서 세 분. 예. 또 다른 도전 있으세요? 또 아니다. 이주하면 아닌 것 같다. 예. 찍으셔도 돼요. 뭐 이거 틀린다고 뭐 문제 생기는 거 아니잖아요. 근데 뭐 줘요? 준비니까요. 이렇게 세 분, 이렇게 세 분, 이렇게 세 분. 또 다른 조합. 알겠습니다. 베이스는 아무도 그러니까. 있으세요? 다른 조합 한 번만 더 하겠습니다. 예. 두 분이랑 베이스로 선물. 틀려도 선물. 혹시 이 중에 답이 있나요? 지금 앞에 세 분 중에 답이 있나요? 네네. 답이 있어요? 답이 됩니다. 예. 자, 답 맞추시면 제가 선물 드릴게요. 예, 요거 예, 정답을 발표 누가 해주실래요? 윤 씨가 선물 네, 정답 발표해 주시면 돼요. 처음에 나왔어요. 처음에 잘 말씀해 써. 주신. 예, 정답입니다. 예, 선물 드릴게요. 이거 받으실래요? 이거 받으실래요? 요건 3만 원짜리, 요건 15,000원짜리. 빨리 받으세요. 똑똑하시네. 예, 자, 소개를 그러면 교수님들만 한 번 더 소개를 부탁드릴게요. 어느 분이신지, 예. 어느 학교의 어느 교수님이신지 소개해 주세요. 너무 좀. 왜 개인 정보인가요? 아, 네, 그럼 뭐 너무 학교를 위해서 그러면. 네. 예, 예. 저는 백석대학교 실용음악과 조인 교수 맡고 있는 김혜능이라고 합니다. 다시. 심지어 이 자리에 제 차분이 와 계세요 지금. 예, 네, 민망해 죽겠어요. 엄청 떨릴 거예요. 예, 예. 그렇죠. 예, 학과장님이시죠? 학과장님이세요. 백석대 실용음악 가면 실용음악 하는 친구들 사이에서는 거의 뭐 최고로 친하고 노래를 잘해야 되는데 네네네. 상태가 안 좋습니다. 적절한 픽이었습니다. 이런 픽이 하나쯤 깔고 해야만 해요 교수님들은요. 자, 네, 또 저도 백석대에서 그 아카펠라 클래스를 맡아갖고 네네. 강의하고 있습니다. 네, 임미애 씨도 교수님이셨고 나머지 한 분이 아까 그러면 은정 씨였네요. 은정 씨는 어디 지금 강의 중이세요? 저는 방배동의 백석예술대학교 교회실용음악과 하고 있습니다. 몰랐어요. 했구나. 알겠습니다. 자, 다음 노래는 그럼 어떤 노래인지 소개를 부탁드리겠습니다. 다음 노래는 창작곡이에요. 저희가 이제 저희끼리 편곡도 하지만 창작곡으로 계속 활동을 하고 있습니다. 그래서 아마 음원 사이트에서 리얼 보이스 치면 아마 저희 1집이 나올 거예요.